มึงผู้รู้ว่าพระนี้สัตว์มากสัตว์ร้าย โอ้โห อะไรน่ากลัด น่ากลัดเป็นในป่าพระนี้ เสือ สิงห์ กระทิง ฉลาม M150 แรด เสือ สิงห์ กระทิง แรด นั่น บรรดาสัตว์นี้มึงว่าอะไรน่ากลัดวะเพื่อน เห็บ อะไรก็ เห็บลม เห็บลม ผีอะไรน่ากลัด โอ้ ไอ้เท่งไม่ประสบการณ์ มึงไม่รู้ตี้ไอ้เท่ง เห็บลมเนี่ย แม่งกบกูนอนโรงพยาบาลเดือนเหลือจริงแล้ว เห็บ ผีแต่กบนอนโรงพยาบาลเดือนเหลือมันเกินไป ไม่เกิน ที่อันนั้นกูไปตัดยาง กูไปตัดยางก็อยู่กองที่ มึงว่าพอหัวค่ำ พอหัวค่ำเจ็บรังไข่ พอเจ็บรังไข่ กูว่าน้องมาเลยตรงใจหน้าว่าเห็บ ไอ้เมียไอ้ เมียก็ปาเกียงมาถึงตรงเลย มันขมัว ไอ้มือก็ต้องแควกเลย เห็บ มือก็ต้องถือเกียง เดี๋ยวแควกไปแควกมาก็ไข่มันขึ้นวาวหมดเลย ไข่ขึ้น กันที่งานเมียไม่ได้ตำปลือแล้ว มัวแล้วก็เอาเกียงพองตั้งไว้บนดื้อคู พอเอาเกียงพองตั้งไว้บนดื้อคู ไอ้มือหนูก็กำไข่คู ขึ้นอยู่เปรี้ย เปรี้ย เปรี้ย ไข่ กันที่งานมันพบเห็บเลยเมีย พอมันพบเห็บปั๊บ กันที่งานไม่ได้เด็ดกับมือหน่อย ตกลงมันวางมือแต่กำไข่หนู เปรี้ย จอยตุบลงบนปอยเกียง ว้า นอนโรงพยาบาลเดือนเหลือ ไอ้เท่งมึงเคยตัดยางไหม คือไม่ตัดนานแล้ว การตัดกองเตี้ยอยู่กองเตี้ยนะ กูให้วังเถอะ ไอ้ร้อย ไอ้โบจับเพื่อนมากอีไทย จับเพื่อน พอรู้ว่ากำยางตัดไม่ได้ก็ลงมือจับเนี่ย อัน กูเตือนเนี่ยผม ไอ้โบจับกระจาดเปรต จอย กูนอนกับเมีย ก็กูตักน้ำมาไว้แกใต้ตุ้นกองเตี้ยพิมพ์นะ ตักไว้จอย ไว้ล้างได้โจได้จ้าว่าดึกๆ ว่า ก็ที่หันมึงว่า ปันเปลือ ก็พอที่หันมึงว่า ไอ้โบแกจับเลยในหมู่บ้าน จอย ไม่จับเรา จอย มโนรำ จอยว่าในพิมพ์ รำ เมียกูพอเสร็จกิจแล้วก็ลงมาจิกก้าครวมหลัง หลัง ไอ้เท่ง เมียกูรำเลย จอย รำก็ไปติดอยู่ โอ้ วางอีออกเม็ดเดือนเหลือ จอย มันไล่ตรอกไล่มุม โอ้ มึงอะ กู เมื่อก่อนยอมรับว่ากูเคยจับเขา หัน ที่หันกูไปจับเขา มึงว่าหัวค่ำได้กว่าใจบอก ไปลักจับเพื่อน พอดีบ้านใต้ตุ้นเขาจุ้ง พอบ้านใต้ตุ้นเขาจุ้งก็กูทำเพื่อขึ้นไปนั่งบนกรอกตี้ กรอกตี้ กรอกตี้ ปันเดมุนดาก็เรียกกรอกอะไร กรอกเดือง ขึ้นไปนั่งบนกรอกนั้น นั่งกล่าวกว้างว่าก็จำด้วยกัน กว้างๆ เงียบเกียจผม กูนั่งตื้อกว่าใจอยู่แก่บนกรอกตี้อันโอ้นอน พอโอ้นอนก็กุบโอ้ มือมันกุบแจ้งกว่าใจแพรมกัน หัน การตกลงกูนั่งหลับเป่งกว่าใจอยู่ใต้ตุ้นก็ แล้วจอยเงียบ ไม่เงียบเลยก็ไปตัดยางแดกว่าค่ำนู่น ไปตัดยาง เบื่อลบมาตึงกูนั่งเป่งกว่าใจในกรอกตี้ก็อยู่แล้ว โอ้ จ้องคนพวกมีไอ้เต่ง ก็ชวนกันจี้กู กว่าใจเต่งกูนั่งเป่งกันแวม แวม แวม เหมือนรถเตะจ้าบ้านแกมยาวว่าลงเงิน โอ้ เมากูระผ่าน เมาร้อย เมากรอกตี้ บ้า ไม่ตาย ป่าเดยเลยไม่โดนนี่กำว่าเลยเนี่ย เสียงอะไรพี่น้อย เสียงใคร อันนั้นทำได้ทุกเสียง เสียง ทำเสียงกบที อับ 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 ใช้ได้ ทำเสียงแมวที ไปนอนไหนมาลาวะ ไปนั่งกินเหล้ากับใครลาวะ แมวร้อยอัน อ๋อ นี่แมวจอตัวไหน อ๋อ บ้า กัดอุ่น กุย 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 อะไร หมูตกกา โอ้ ยังเป็นนะ อะไรนะ หมูอยากเกา Mula ko, muyak kaw. Oh. หมูอะไรลาวะนะ หมูทอด โอ้ ยังเป็นก็เขาทำได้เป็นนะหน่อย เอ้ย แก่ตึงปีแล้วลาวไม่โดนในตรงเด้ อร่อย หมู่บ้านละล้าน โอ้ ยังเป็น หมู่บ้านละล้านของท่านทักษิณ นั่น หมู่บ้านละล้านนั้นไม่พูดแล้ว แต่บัตร 30 บาทนั้นนะ ยัดแม่เบื่อโดดเต็งแล้วกู จอย ไปถึงหมอถาม ว่าเป็นอะไรกูไม่สบาย ไม่รู้ปรือ ไม่รู้เป็นหวัดว่าปรือหมอ หมอว่า คัดมูกมา กูว่าคัดครับ กี่รูอะ กูว่าสองรู 60 อ้อ เท่าไหร่ก็ 60 ตาแหว่งๆ มา กูว่าตาแหว่งๆ กี่ข้างอะหมอว่า กูว่าสองข้าง 60 อ้อ เบาแล้ว 600 แกเบาแล้ว กูไม่ต้องประหยัดเลยเดียน จอย กะแกถามมา หูอื้อไหม กูว่าอื้อ กี่ข้าง กูว่าข้างเดียว 30 โอ้ จอย ประหยัดเนี่ย โอ้ แล้วจอยเบื่อดูดอะยัง 600 แกจ่ายกูต่อเดือนเลย จอย ถ้าแกคิดเคลื่อนวง 30 แล้วไม่ตายกู กูเบื่อตั้งแต่ตายดอนถึงฟางวาด เบื่อจะโดดติดเคลื่อนเพลง โอ้ แน่นอนจริง บ้าใจ ถ้าปานนั้นก็เชิญเจ้าชายไปนอนนะครับ ผมก็เต็งรับผิดชอบตรงนี้ เจ้าชายไม่ต้องกังวล เดี๋ยวผมจะพาบุตรบ่าวไปนอนข้างโขดหินนั่นนะ แล้วพี่หนุ่ยกับพี่เท่งช่วยดูแลความเรียบร้อยให้ผมด้วย ไปบุตรบ่าว เพคะ เอ้ย วังเวิร์ด วังเวิร์ดใครลาว วังเวิร์ดบ้านเลย วังเวิร์ดได้บ้านนะ โลกดู มึงไม่ต้องวังเวิร์ด จัดบ้านตักดินนี่ จอย ปืนเขาก็เก็บได้แล้ว ปืน ปัญหาเรื่องยาเสพติดดู ยาเสพติดยิ่งไม่แรง จอย ท่านทักษิณเอาจริง ยาบ้ามาแล้ว แต่ว่านั่นเนี่ย บอกเด็กๆ น้องๆ หนูๆ ว่าถ้าว่ามีโอกาสเป็นไปได้ เราอย่าทำให้พ่อแม่เสียใจ จอย อย่าพร่ำพูดอะไรเรื่องยาเสพติด อันนี้ให้อื่นก็ลุยที่ทำ อันนี้เราอย่าทำให้พ่อแม่เสียใจ เด็กแกโยมเสียหายหลายเรื่อง เสียหายเพื่อ เด็ก โดยเฉพาะเด็กแกเขาต้องไปเรียน ไปอยู่ไกลพ่อไกลแม่ กำมาได้กลับบ้านมาช่วยพ่อแม่ไหม เปล่า จอย มันลำบากนี่แกอยู่ อันยกตัวอย่างเหมือนนะ เด็กข้างบ้านกู เคยอีตุ๊ดตู โอ้ เคยก็อีตุ๊ดตู พ่อแม่ส่งไปเรียนในเมือง วันเสาร์วันอาทิตย์ หัวเช้าอีตุ๊ดตูดับผ้ากลับบ้าน จอย อีบอยตู้มา ไอ้บอยไหนล่ะ ไอ้บอยแควนมัน ตุ๊ดตูว่างไหม นี่บอยโทรนะ ถ้าตุ๊ดตูว่างไปดูหนังกับบอยไหม อีตุ๊ดตูว่าให้กลับบ้านหลบเก็บยางฮิตเปล่า จอย ไปกับบอย ไปตึงแลหนัง พอไปตึงแลหนัง ไอ้บอยฉลาด จอย มันรู้ว่าไอ้ตุ๊ดตูคลาดผี จอย พาไปแลหนังผีนะ พอหนังผีออก ของหนังสามมิติ พอหนังผีออก อีตุ๊ดตูดังว้าย โผล่มาตึงกอดไอ้บอย ไอ้บอยก็ทำตาแกวกไว้แล้ว โอ้ คว่ำก็ เด็กก็อยู่นี่ บายว่ารุ่นเรา จอย รุ่นเราจะจีบหญิงได้สักที เห็นไหม ไม่ดูหลังโรงเรียนว่าในลูกต่อ เด็กก็อยู่ มึงว่าบังกะโลเป็น อันสะดวก เลี้ยวรถปรูดเข้าไปตึงเด็กรูดม่านโครง มีทีวีทุกห้อง ทีวีทุกห้อง ทีวีอันก็มึงว่าพอกดควับ ปานนี้เห็นไหม พระพยอมไม่มีช่องเดียว จอย พอกดควับตึง โอ้ โอ้เย่ โอ้ย ไอ้ด้อยนางเอก โอ้ เด็กนี่จะเลยนางเอก ใจมันจะเลิดเปิดเปิงมาถึงไหนเด็ก อย่าเล่นกับกู กูไม่พร่ำได้ เรื่องนางเอกกันอย่ามามั่วกับกู อันจะชายหายมาม้วนนึง ใครก็จะชายหายกูมาม้วนนึงกว่าป้า รุ่นเราแล้วปลื้มเล่ปลื้มได้แล้วอะ แย่ไม่ได้ น่าเกลียดหรือไม่ม้วนติด อ้อ คราว ติดไม่ได้เลยดี จริง มึงไม่ต้องกลัวเรื่องปัญหายาบ้าใบเดียว จอย จริง กูเคยข้องเกี่ยวกับอะไร กับยาบ้า ดิปิดตรงมันได้เต๋ง เล่าให้ได้ควังนะ โตย ที่อันนั้นนะ มึงควังนะ กูมียาบ้า 20 เม็ด ยาบ้า 20 เม็ดนี่ กูเตียวได้เป่าอยู่ ก็ลือว่า ดู นายขึ้นดู กูที่อันทำเพื่อ ไม่ได้พาไปไหน ยาบ้า ก็พาไปลักจอบไอ้แก่ศาลพระภูมิ ว่าแก่ไหนก็ศาลพระภูมิ โอ้ ไอ้ควายพระภูมินู่นเต็งนา แกก็ยัดว่ากูอันพายาบ้าไปไว้แก โอ้ มัน แกกินยาบ้า 20 เม็ด ก็อย่างพระภูมิ ว้า พอกินยาบ้าเม็ด 20 เม็ด พระภูมิเมาเลย พระภูมิเมา ไอ้เต๋งมึงว่ากูห้ามก็ไม่ควัง ก็ไปเอาเบ็ดโตในครัว โตย จับหลวงปู่แหวนเป็นตัวประกัน ว้า แก่น้อยบนหิ้ง ว้า ตกลงหลวงพ่อทวดต้องมาเคลียร์ตอนได้เลิกกัน ว้า บ้ากันเลย ออกอีไต ออกกู เรื่องจริงมันจะได้ยาว จริง ออกตั้งตระกูลใน บาททรหลวงนี่ ปู่ของมึงกูยังจำได้เลย ว่าจอมขี้ออก ปู่กู เดินผ่านหน้าบ้านกู ลุงนวม เดินผ่านหน้าบ้านกู กูดูว่าแกขี้เท็ด ก็ว่าลุงนวมแกไปไหนละ คนตอกเด็กๆ มาเท็ดกันก่อนเถอะ ลุงนวมว่าไม่ได้เว้ย วันนี้แกยุ่ง ไม่ได้ออกอยู่ กูว่าแกไปไหนอะ จังหวะดูพอดีกะเทศน์มาแจกลูกเขยที่โรงเรียน กูแกอาบน้ำดับตัว ยันแม่ตามแก บ่ไปโรงเรียนวันอาทิตย์ ปิดเงียบเหมือนปลิว โตย ขนาดแกไม่เวลา ยันแม่ออกกูตั้งไว้แล้ว จะตั้งโบกว่าป้า จริงนะ หวังเวิร์ดเมีย ก็หวังเวิร์ดเมีย กูตุ้มมาแล้วหวัง โตย ไม่ต้องเดี๋ยวหวังเวิร์ด ตุ้มโตย เมียอยู่ไม่ตรงต้อม อยู่กันยาก ปันเพื่อ กูอันติดร่าง พอกูติดร่างอันติด 20 ปี พอกูติด 20 ปีก็เมียได้ผัวใหม่ ได้ตั้งแต่ปีแรกเลย อัน พอกูหลุดเมียมาได้ละปากปิด เมียว่าพี่น้อย ตอนพี่น้อยติดร่างกันน้องได้ผัวใหม่ แต่เมื่อพี่น้อยหลุดแล้วน้องอยู่กับพี่น้อยแล้ว เมียว่า เราวันนั้นถึงนะ ควรดูว่าลูกดูอย่ามันผ่าน มันตกเลย ว่าอย่าให้ลูกผ่าน ปันดูเพื่อกัน ผัวเดียว เมียเดียว อยู่กันแล้วทำเพื่อ เดี๋ยวตุ้มกันเลย ไม่ตรงต่อเลย ไม่ตรงต่อเพื่อ กะกูอันตาม กูว่าน้องลีลาผัวใหม่ปันเพื่อมั่งเลย เมียว่าก็ปานนั้นปานนั้นได้มาโตพี่น้อยได้ไหม เมียว่า กูไปแกกินแล้วอัน แล้วไม่ตรงต่อเพื่อ ไม่ตรงต่อปันเพื่อ กะกูตามเลยว่าตกกี่ทีเอ้ย ผัวใหม่จันเนาะ ตามเมีย เมียว่าเพื่อ เมียว่าพี่น้อยนับเลยเม็ดถั่วเขียวในป๋องนั้น ก็เอาน้องทิ้ง น้องเอาถั่วเขียวแต่ป๋องไว้เม็ดหนึ่ง มึงไปนับมา ไปนับ กี่เม็ดนะ 20 น้อย 20 เลยเห็นบอกไม่ตรงต่อ ไม่ตรงต่อ แล้วเห็นไหมมันตั้ง 30 กันอยู่ไอ้ป๋อง ตั้ง 30 กูตามเลยว่านี่ตังเลย เมียว่าเพื่อ ก็เมียว่าพอดีเม็ดถั่วมันเต็มป๋องน้องแบ่งขายไปเจลู แม่มันอยากดูกี่บื้นตี ไปล้มเลยกู เต็งแล้วมึงเมีย กูนะ ถ้าเล่งเรื่องเมียเนี่ยมันพูดยาก โตย กูได้เมียอิสลาม มึง ก็พอได้เมียอิสลามก็ทีนี้ อิสลามมันจะเหมือนบูเราละหน่อย ต้องเข้าดูเรา ก็พอเข้าดูเราก็ไปอยู่บ้านพ่อตาวันแรก ก็กูตามเมียว่าน้องแล้ว เข้าดูเราก็ทำเพื่อ ก็เมียว่าพี่เต็งแล้ว แล้วว่าก็ทำไรก็พี่เต็งทำตามเขา เมียว่า ก็ไปถึงกันนะ กู พ่อตา น้องเมีย ไปกันสามคน ไปถึงพ่อตานั่งก่อน กูนั่งกลาง น้องเมียนั่งหลัง ก็พอได้เวลาก็ก้มกราบพร้อมกัน กูพอเห็นเขาก้ม กูก็ก้มกัน ก็ก้มหน้าเหมือนอีโกดิน แต่ว่าตอนกูก้มเด้ ผ้าถุงเด้ มันเหม็นขึ้น พอผ้าถุงเหม็นขึ้นก็เลือดไก่มันหล่อแววอยู่เลย พอเลือดไก่หล่อแวว น้องเมียมันอยู่ข้างหลังก็มันดีดพั่วกันเลย ดีดเลือดไก่กู ไอ้กูก็เข้าใจว่า อ๋อ เข้าดูเราก็ทำแบบนี้เอง หันไปข้างหน้าของพ่อตามันหล่ออยู่เลยหน่อย พอของพ่อตาหล่อกูดีดคว่ำกับมัน เห็นไหมเตียนเจ้า อัน เห็นพอเลิกกันเลยกันแล้ว อ๋อ หวังเวิร์ด โลกจริง ไอ้ของกูว่าตัวเพี้ยนจำกวางเคย ลูก ดื้อตั้งใจ เด็กแกมันดื้อนี่เพราะอะไรนี่ เด็กแกมันดื้อนี่เป็นเพราะผีเกิด ลูกมึงเกิดผีไหน ผีคร้าน อ๋อ เฮ้ย เด็กผีคร้านแล้วมันกว้างไกลเหรอ หูผีเสื้อ อ๋อ จริง กูลืมคิดถึงข้อนี้ ลูกมึงเลยถ้าว่ามันครองสั่งมีลูกไม่ดื้อ เกิดผีไหน ผีกระต่าย โอ้ จริงๆ กระต่ายผีน่ารักงั้นแหละแกลูกมันไม่ดื้อ ขึ้นพ่อไหนเดี๋ยว ก็ลูกมึงอะตัวเกิดผีกระต่าย เราเกิดขึ้นพ่อเหยียดแม่มได้ยัง กูบอกว่าเกิดผีหนึ่งกระต่าย ไม่ใช่ทันได้ดื้อ อ๋อ ไปแรงละ ยันตายเดี๋ยวเปล่าๆ เมื่อยามที่พระหลับไหล งอนั้นหรือในพนา เมื่อยามที่พระหลับไหลตอนนี้ในพนา แสงอัคคีลุกมา เดินมาสู่ป่าใหญ่ เดินป่ามาพบปัก และตอนนี้พระหน่อไท้ แม่นาใหญ่เรียกร้องพี่ ให้เข้ามาที่งามตา งอสังเกตดูก็รู้ได้ ว่าสังเกตดูก็รู้ได้ เรามาพบผู้ชายหล่อ นวลละอออยากปะบ่าว พี่นาเข้ากรุงศรี ปูนแก้ว มีคนสี่คนมานอนหลับอยู่ตรงนั้น ใครอะ ไอ้ลูกก้อยมานอนหลับ มึงวิเคราะห์แล้วที่เรียกว่าก้อยนอนหลับตรงนี้ โบแต่บุกสวนปาล์มก็หยิกมาจากสุราษฎร์มึง มาใช่ บ้า ปูนแก้ว ผู้ชายคนนั้นหล่อมาก หล่อเหลือเกิน ฉันมีความรู้สึกแปลกๆ เมื่อได้เห็นผู้ชายคนนั้น อาการเช่นนี้ เขาเรียกว่าอะไร ปูนแก้ว อาด แหม ตอบเปรตๆ ปูนแก้ว ฉันอยากจะได้ผู้ชายคนนั้นมาเป็นอย่างว่า ไม่ได้เลยน้อง น้องทำแบบนั้นผมก็ไปเปียกตาย พออัตกันตั้งแล้วว่าดูแลน้องให้ดี อย่ามาพลาดท่าโบมนุษย์ ปูนแก้ว ฉันอยากถามว่าเรามากันกี่คน มากันสามคน เมื่อมากันสามคน ถ้าใครไม่ฝากหมาไปบอกพ่อสักคน แล้วพ่อจะรู้ได้ยังไง ไม่ต้องมาเสือก เรื่องของฉัน อยู่ตรงนี้ เดี๋ยวฉันจะสะกดให้พวกนั้นหลับให้หมด แล้วฉันจะไปพาผู้ชายคนนั้นออกมา โอมเพียง เรียบร้อย หล่อไหม โอ้ ยา อยู่มันจะใช่เลย หล่อแค่ตาย จะได้หล่อปานนี้แกน้องเล็กหึงนักหนาหัวไร ยา หล่อจริง ปูนแก้ว เดี๋ยวฉันจะพาผู้ชายคนนี้ไปนอนในถ้ำที่เราหลับกันเมื่อคืน เดี๋ยวปูนแก้วตามฉันมาและเฝ้าปากถ้ำไว้ด้วย ตายแน่ คราวนี้ต้องตายแน่ๆ รอแน่หัวใจจะขาดร้อนๆ มีผัวแล้วแม่ขวัญอ่อน งามงอน พี่คงจำใจ เธอมีผัว หัวเราคงจะขาด ตายแม่น ตายเพื่อ เอา มึงอย่าลืมว่าพ่ออัตกันไม่ใช่เด็ก ถ้าพ่อแกเห็นลูกแกปั๊บว่ามี คนนี้พอได้ผัวมันติด แกจับติดทันที ทีนั้นแกต้องถาม ถามว่าเพื่อ เอานี่สมมติ สมมติว่ากูเป็นป้อหัตถกัน มึงเป็นน้องแสงอัคคี ได้ อีแสงอัคคี ต้องค่ะ เดี๋ยว บ้าจะนี่ อีแสงอัคคี ป้อสั่งแล้วว่าอย่าไปมั่วกับผู้ชายชาวมนุษย์ เฮ้ย ไปพลาดอีท่าไหนจึงท้อง จำไม่ได้ค่ะ เขาเอาหลายท่า เย็ดแม่ม เพี้ยน ไปอันน้องแสงอัคคีไปแล้ว เดี๋ยวนะ พอดีแล้วกว่าไอ้เม็ดแก๊ส เอาแค่น้อย หลวงก็บอกว่าเนี่ย เย็ดแม่มโบนูตื่นจัดก็ไม่ช่วย ไม่ต้องยองแรง มันหลับเขาสะกดไว้แล้ว เพื่อ ได้มาแล้ว สุดยอดเลย อะไรอะ เลยกีดกวัก อะไรเลยกีดกวัก ลักกีดไขว่ มึงดุมแลสุดยอดไหม ดุมแล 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 เลยกีดกวักเพื่อแกมือมิ่น พอดีกูเลยเชียงกักตีงกัน อะไรเลยเชียงกัก ลักเชียงเคย เย็ดแม่ม ตื่นตาย เมื่อได้บ่าวชาวมนุษย์ เมื่อได้บ่าวชาวมนุษย์แล้วเธอทรุดดีใจนัก รีบบากปักบุกตรงแล้วหนีธุดงค์นา หันมาบอกปูนเปียกเรียกโยธา อ๋อเธอตื่นมาไม่มี ว่าตอนนี้ร่างผู้ชาย เมื่อพลิกฟื้นตื่นมาไม่เห็นหน้าชายคนรัก ไม่รู้ว่าปี้บากปักปากาย ปี้นาไปไขว่ไหน หันมาเรียกร้องโยธาหรือข้าไทย เพราะหน้าใหญ่เธอตื่นมา ไม่เจอหน้าผู้ชาย ปี้แท่ง ปี้แท่ง ปี้หนุ่ยตื่นแล้ว เจ้าชายหายแล้ว ปี้แท่งตื่นแล้ว โอ้ โรย เห็นแกยกขึ้นดัง เจ้ามันกาบครอบครัวลุงลุง ได้น้อยปัดปลือก็ต้อง เจ้าชายหายแล้วก็เต้งง อ๋อบ้า ไปน้อยอะ เจ้าชาย เจ้าชายไปไหน เงียบ กว่าว่าไม่ได้ยินเสียงอะไรพูด ไอ้หนุ่ยตื่นเร็ว ไอ้หนูหนุ่ยตื่นเร็ว เจ้าชายทรุดแล้ว บ้าลับ บ้าจะนี่ มันจะทำเรื่องกูหน่อย ไอ้เปรตเตง ไอ้ปี้เตง ไอ้อุบาทว์ โรย เล็กก้อยกว่า อะไรก็ เล็กก้อยกว่า เล็กก้อยน้อย เล็กก้อยกู ไม่ได้เบลอ อะไรพี่หนุ่ย เล็กก้อยผมทรุด เดี๋ยวไม่เป็นไร เดี๋ยวบุษบาซื้อให้ใหม่ นัวน้องบุษบาว่าเดี๋ยวใช้มันซื้อให้ใหม่เล็กก้อย แล้วก้อยกว่า ก้อยน้อย ก้อยแกมึงหลักแจ้งกล้อง เห็นไหมเล่นมันแดก แจ้งไม่แจ้งเปล่าหุบหลูแจ้งไว้กันแกหมู่บ้าน ไม่ได้รู้เรื่องอย่ามามั่วกูมาเดี๋ยวปล้ำ แต่อย่างนั้น เพื่อเป็นการไม่ให้เสียเวลา เรารีบไปตามหาเจ้าชายกันเถอะพี่แท่ง เดี๋ยวเจ้าชายจะได้รับอันตราย ไปหน่อยไป น้องบุษบาไปแล้ว อันไหนแก็บ เดี๋ยวใช้เจ้าชายได้รับอันตราย ตามกูมา เดี๋ยว ใครเล่าอะ เล็กก้อยกู ไม่เห็น ไอ้แจ้งมึงก็เลยลบถึงหน้าก้อนกูกวางม่อมผอ กวางว่าปรู เอาทำไมตอนนี้กูเป็นม่อมผอ กูยืนให้มึงกวางเอา กวางว่าปรู กวางที่ ก็กราบเรียนพระองค์ ในขณะที่ข้าพเจ้ากำลังปฏิบัติหน้าที่ นายแท่งลักขโมย ห้ามบอกว่าเสียงไก่ เสียงไก่คือคำพูดไม่สุภาพ หากว่าพูดต่อหน้าเราถูกตัดหัว นายแท่งทำยังไง นายแท่งลักขโมย ขโมยอะไร ห้ามเสียงไก่นะ นายแท่งลักเครื่องหนังองคชาตหลบหลังพระเจ้าค่ะ อย่าแพร่มพรำอยู่ในเลนเลยนะ เฮ้ย ง้อสะกดรอยแล้วตามใจ ง้อหนีใจคนรัก ว่าสะกดรอยตามกายแล้วหนีใจคนรัก ปี้บากปักปากาย ปี้นาไปไขว่ไหน ชวนหนุ่ยแท่งตรองรามาโดยไว จะตั้งหน้าใหญ่ตอนตามใจ แล้วไหว้ตีไตรหน้าพระเนิน แล้วไหว้ตีไตรหน้าพระเนิน ท่านผู้ชมที่รัก บัดนี้เป็นเวลา 3 วันแล้ว ที่แสงอัคคีได้พาเจ้าชายมาพลอดรักกันอยู่ในถ้ำ เจ้าชายรู้ว่าอะไรถูกอะไรผิด เจ้าชายคิดหาทางหนีหลายครั้ง แต่สามคนนี้ก็ไม่ยอมเปิดโอกาส วันนี้เจ้าชายจะทำยังไงต่อ ติดตามต่อมาครับ ว่าแสนดีใจเมื่อได้ชายมาอยู่ที่ชายป่า แม่งามตาได้พระองค์ ปี้นาผู้ทรงศรี 3 วันป่าน้องชื่นบาน ปี้นาได้หรือดี ได้ผู้มีมาร่วมเลี้ยง ปี้นาเคียงกายตัว แล้วอยากพากลับไปแต่งงาน แล้วชาย ถ้าได้แต่งงานนะทำการร่วมหอ ถ้าได้แต่งงานนะทำการร่วมหอ กายเนื้อทอง จะแยกย้ายให้ผัว บัวตองกลางกองน้องกระปอบุ้ง ยกให้คนหนุ่มน้องนี้ไม่หา ดอกไม้คนหนุ่มนะปอบุ้มเริ่มบาน ถึงไม่แต่งงาน แล้วมันต้องบานแน่นอน ไหมพี่ขา ไปที่ธานี ไปไหมพี่ขา ไปที่ธานี คืนนี้ห้ามพัก ให้ร่วมเลี้ยงเคียงหม้อ พาไปร่วมอยู่ ณ ปิดตู้ลงกลอน ถึงเตียงแดดร้อน ก็นอนให้พี่ฉันเป็น ข้าวเหนียวข้าวเจ้า นมข้าวนมหวาน ข้าวเหนียวข้าวเจ้าและนมข้าวนมหวาน จะตักใส่จานแล้วยกไว้ให้แทน มาเที่ยงแล้วน้อง ณ ที่คลองฉันเพล ทั้งพระทั้งเณรมาฉันเพลพร้อมกัน ตื่นมาวันนี้แล้วไทรพี่ทำหน้าแห้ง ตื่นมาวันนี้แล้วไทรพี่ทำหน้าแห้ง หรือเกลียดนักแรงแล้วพี่ไม่แลงกับฉัน ว่าพี่ขาอย่าเสียใจ บอกพี่ขาแล้วนี่อย่าเสียใจ ทั้งร่างกายมอบให้พี่ แล้วบอกว่าดีนักนะ เธอสิดี แต่สำหรับฉันมันไม่ดีหรอก ไทรงักขี เธอรู้หรือเปล่าว่าเธอนั้นทำอะไรลงไป เธอรู้หรือเปล่าถ้าหากว่าเมียฉันตามมา อะไรจะเกิดขึ้น ไม่เป็นไรหรอก ถ้าหากว่าเมียพี่ตามมา น้องจะบอกว่าน้องขอแบ่งด้วย ไม่ได้นะ ไม่ใช่เขยตำน้ำพริก แกว่าพ่อบ้านมึงเม็ดเดียว บ้านกูตะกอนคน จะมาเปียก เย้ ผัวเกยเกยก็รัก เหมือนที่เขาว่าเสียทองตราหัว ไม่ยอมเสียผัวให้เกยจะไม่เปียก เย้ ไม่เย็ดไม่มีกัดโกพุด กัดรอย กูนี่แหละจ่ายา จ่ายาเลย นายเปียกไม่กัดโกเกย โอ้ น้อย ที่อันจริงแล้วกูนั่งเล่าดำปลา กูนั่งเล่าดำปลา บ่าวหนูมาตึงเห็น แทงเบ็ดตัดยางเงินนะบ่าว กูว่าเออ รอยไม่กัดโก พอดีกูไปหาไม้ไปปลุกมาก่อให้งัว พาไปล่ามเหนียว เออ กูว่าเออ รอยไม่กัดโกนี่ พอดีไอ้บ่าวอันมันที่ลองปุ่มกูตา มันว่าจริงกันนะบ่าว แจ้งว่าเมียตนผวนได้กันทั้งบ้าน ทีนี้กัด ไม่กัด กูว่าเออ จริงกันแหละ มึงอยู่พรือไม่ได้สักทีที ว้า บ้า นี่ถ้าบุษบาตามมาเดือดร้อนแน่ บุษบามาไม่ค่อยร้ายเท่าใด ไอ้โบเล็กกวยมาแล้วเดือด โบเล็กกวยมาไม่พรืออย่าให้เจ้าของเกยมา อ้อ เจ้าเดียวกันใหญ่ โอ้ เจ้าชาย เจ้าชายครับ ฮะ เสียงนั้นมันเสียงพี่หนุ่ยนี่ เจ้าชาย ฮะ บุษบาก็มาด้วย โอ้ น้องบุษบามาแล้ว น้องบุษบามาแล้ว เจ้าของคิดไขว่มาแล้ว มาแล้ว เจ้าของคิดไขว่มาแล้ว เขามาลักเท้าและคนลักเช็งไข่ น้อย น้อย แม่กูจัดตายเห็น ให้ขึ้นเป็นรองแงงเลย ยิ่งกูใจไม่ดีอยู่ บุษบา บุษบามาทางนี้จ้ะ พี่อยู่ทางนี้ ฮะ ตายแล้ว ผู้หญิงคนนั้นเป็นใคร บุษบา เธอฟังพี่ก่อนนะ คือเรื่องราวมันเป็นอย่างนี้ อย่างนี้ หน้าด้านที่สุด นี่หมายความว่า เธอแย่งผัวฉันมาเพื่อที่จะมาทำผัวของเธอ ผัวใคร ก็ผัวฉันน่ะสิ ผัวฉันด้วย เธออย่าลืมว่าขณะนี้เราท้อง ฉันมีท้องกับเจ้าชายแล้ว บ้าหรือยังไงอะ แคบเต็ง เสียงเจ้าก็แล้ว เจ้าชายครับ อะไรพี่หนุย เจ้าชายเห็นเสียงควายผมมั่ง ไม่เห็นครับ ไปไหน เสียงไม่ออกแม่เนอะ ไม่ เบิด เบิดอยู่ที่นี่ ตังเปิ้นตังเป้ ใครเห็นเสียงควายเรามั่ง ถามว่าเบิดอยู่ที่นี่ ใครเห็นเสียงควายเรามั่ง พอดีเสียงควายตนเด็กหยิบมา เพื่อตู้มัน เด็กจะหยิบเสียงควายตน มันจะบายมันบายนี่ แบ้ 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 อ๋อ บายเออ ครับ แหมมึง แต่กูเอาตาออกให้ ไอ้ว่าควักกันขี้ออกนะ เนี่ยผม ไอ้โบลักเสียงควายกูเข้ามานี่ เข้าจะเพียก ไปขอโทษเขา เข้ามาเร็ว เผลอลักเสียงควายอะ แบบผมแบบอุบาทว์เลย หัดลักเด็กป่านนี้ นี่เด็กๆ ลักเสียงควาย เดี๋ยวพอใหญ่ขึ้นลักรถเครื่อง พอใหญ่ขึ้นไปเลยปล้นรถเมล์ เห็นไหม นี่เห็นไหม พอคนใหญ่เล็กอะกวางเล่หน้ากูเก้โป้งเขา แต่ว่าผมตรงเนี้ย ติดร่าง เพื่ออะไรติดร่างอะ ฆ่าเขา ใครฆ่าเขาอะ มันไอ้แก่กว่าผม เอาแต่งานเล็กกว่านั้นกว่ามึงไปหนังไว้ ห้ามมาถึง แกคิดว่าแกจะแย่งผัวฉัน แกนั่นแหละแย่งผัวฉัน ผัวใครกันแน่ มาสิ มาให้มันรู้กันไปเลย ใครชนะเอาผู้ชายคนนี้ไป ตามมา เจ้าชาย ฉันจะสอนให้ผู้หญิงคนนั้นได้รู้ว่าผัวใครใครก็รัก ฉันไม่ยอม ฉันยอมตาย ฮะ ตายแล้ว อย่านะ ไปเก่ง มึงลักควายแมวหรือ อย่าเอาอ้ำนะ ขี้คร้านที่ตายหยัดหมา ไม่อ่านเลยกูจัดให้เอา แน่ตัวลักเสียงควายเข้ามานี่ดิ เห็นไหม กูจัดการเขาให้ตายตีอันหลัก ทำเพื่อเดีย ไม่ต้องคร้าน กูมีปืน เข้าไปทางนั้น แล้วถ้าผมปิดตาปิดทางยิงเลย เออ บ้าใจนี่กันมีปืน นั่นเข้ามานี่ดิ หัดลักเด็กป่านนี้หยัดแหมม กูเคย ถ้ามากูเคย กูเด็กนางย้อนเหรอ กูเด็กนางย้อนกิดปิดมึง ชอบตรงนี้ไม่ประมาท ต่อยมันได้เด็ก อันปืนร้อยอะ ปืนแกประกาศว่าชาตินี้ต้องลองกัน ไอ้ร้อย สุดท้ายมาเจ็ดเลย ชาตินี้ต้องลอง ปืนจริงแต่เมื่อ ว่ารุ่นนี้ยังเดี๋ยวตื้อปืนพร้อมอยู่เลย โลยังแต่แม่ ไม่รู้ยังไม่ แต่ได้ยิงโจ้แล้วยังเหลืออย่างน้อยนัดก่อน จำนัด ไอ้กูว่าปืนเด็กเล่นนั่น ว่าเราตื้อปืนเด็กเล่นดูโตเกินไป เหตุผลกันไม่เชื่อ กูยิงให้แล้ว หาว่ากูถือปืนปลอมหนอ กูยิงให้แล้วก็ได้ ใช่หรือ ใครอะ เย็ดแม่ยังสามนัด มึงยิงให้เพื่อนแลไหม แต่จะยิงกับเปรตเจอ นี่กูกะยืนแบ่งกันยัดลูกปืนสามนัดนั้นนะ แหม ใช่โบนี่แล้ว โอ้ ลืมไว้ ยัดว่า อย่าเข้ามานะ อย่าหาว่าถือปืนปลอมนะ เข้ามาในรัศมี เห็นไหม กูทิ่มตาบอดเลย เห็นไหม ปืนเจอมาทิ่มตา ไปเอาเหล้ายางมาหว่าน ไปหน่อย ไปเลย บวนตบชิงผัวกันว่าไป เมื่อตังสองมาประสบ เมื่อตอนนี้มาพบกัน เมื่อตังสองมาประสบตอนนี้ได้พบปะ ธิดายักษ์เธอเจ็บใจนักหนา จับอาวุธไปสู้นุชบุษบาปากกายาก็รบรัน วานารีในทันที ผัวใครใคร ก็รัก แต่ผัวฉันเหมือนกัน เอาสิ ถ้าอย่างนั้น เรามาให้ตายกันไปข้างหนึ่งเลยมา นี่แหละ นี่ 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 อุ๊ย ปล่อย ปล่อยสิ ไม่ปล่อย ปล่อยสิ บ้า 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 ไป มานี่ มา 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 อย่าให้ไป คราวหลัง อย่ามายุ่งกับผัวฉันก็แล้วกัน เปียก เปียก บุญแก้วช่วยด้วย เปียกอยู่ไหน ไปบ้านแล้วเตงเอ้ย ล็อกมา ล็อกมา ไปแล้ว ไปแล้ว เวลาตกแกล้งแกล้ง ไปได้แล้วอะนุ้ย ไปบ้านแล้วช่วย ตายแล้ว เปียก บุญแก้วช่วยที ป้า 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 โอ้ย โดยเจอกัน บัดซบเบยแก่แล้วยังอุบาทว์ เจ้าชายครับ ไปเตงโต๊ะแตกแล้ว เมื่อแกนาช่วยเจ้าชาย แล้วก็พ้นจากทุกข์ร้ายอัคคี ในขณะช่วยเจ้าชายให้พ้นจากทุกข์ร้ายอัคคี บอกว่าในตอนนี้ คงจะดีนักนะ บุษบา พี่หวังว่าบุษบาคงจะเข้าใจนะ สำหรับเหตุการณ์ที่เกิดขึ้น น้องเข้าใจ น้องไม่โกรธเจ้าชายหรอก ขอบใจจ้ะที่เธอเข้าใจตรงนี้ เจ้าชายครับ เจ้าชาย อะไรพี่นุ้ย เจ้าชายช่วยด้วย ไอ้เตงโต๊ะแตกแล้ว อะไรนะ ไอ้เตงโต๊ะแตก ตายแล้วบุษบา พี่นุ้ยมาบอกว่าพี่เท่งถูกแทง ตายแล้ว น่าสงสารพี่เท่ง แกอุตส่าห์ช่วยเรา เดี๋ยวน้องจะไปหายาสมุนไพร มาตำใส่แผลให้พี่เท่ง เจ้าชายไปดูพี่เท่งก่อนก็แล้วกันจ้ะ ไปพี่นุ้ย พี่เท่งไปทางไหน เจ้าชายตามผมมา พี่เท่ง พี่เท่งครับ เท่ง เท่งอยู่ไหน หนุ่ยอย่าพาเจ้าชายมาปราณี หนุ่ยเอ้ย อย่าพาเจ้าชายมาปราณีเว้ย พี่เท่ง บาดเจ็บมากหรือเปล่า ไม่ใช่ปรือไร เจ้าชายอย่ามา หัวเจียงไอ้เจ๋ง อ้าว เฮ้ย พี่เท่งได้รับบาดเจ็บ ได้รับบาดเจ็บ ทำไมมานอนในแบบนี้อะพี่เท่ง ไม่ใช่ผมปรือไรนี่ เจ้าชายไม่ต้องกังวล ไม่เป็นไรได้ยังไงอะ ทำไมเป็นแบบนี้อะพี่เท่ง ไอ้เจ๋งนี่แทงปะเนี่ยขี้คลาดหมอ เจ็บแต่ไม่กล้าไปหาหมอ ปล่อยไว้อันตราย พี่หนุ่ยมัดพี่เท่งไปหาหมอ ครับ ไอ้เจ๋งลุกขึ้น อย่ามามั่วกับกูที มัดเลยพี่หนุ่ย ครับ ไอ้เจ๋งลุกขึ้น อย่ามาปล้ำกับกูเด้ ว่าลุกขึ้นนี่ ลุกขึ้น ไม่ไปนี่ ไม่ไป อย่า มัดขึ้นมาพี่หนุ่ย ครับ ไอ้เจ๋งลุกขึ้น อย่ามาลุกขึ้น ฮ่า เฮ้ย ตายแล้ว ไง แล้วกูบอกแล้วว่าอย่าพาเจ้าชายมา เอ้า แล้วเจ็บปะนั้น กูถอดกางเกงหยิกอีสานเลย แล้วนั่นกางเกงดูตุ่มต่อปลาหน่อย ไปหั้นแล้วไปปรือ จุดนี้ ไอ้โบมาโลกจง โบมาดักยิงรอกไรเห็นแล้วไม่บัดตี้ตายกู เนี่ยไปปรือเดียน กูบังวานมึงไปตี้ตี้ เนี่ยก็บังวานตี้ วานกูไม่ใช่วานตาตานะ โอย กูให้เช้านะ ชั่วโมงก็ได้ คิดเป็นชั่วโมง ชั่วโมง 100 เอา ใจตันตึงชั่วโมง กูปอบกางเกงเดี๋ยวก่อน หันมาดีตัน เอาขึ้นมา เดินตากันแล้ว พรานน้อย พรานเลยเดินมัน มึงอย่าลอกแลกชั่วโมงกิน อ๋อ อย่ากุบมันแหละ ชั่วโมงกูกินตังค์ที่อะเนอะ บ้าจะนี่ ขึ้นมา อย่าเอามาปราณี เดี๋ยวเขาหาว่าของกู ปล่อยเดิน อ๋อ อย่าตดเลย ติดแอร์ให้หน่อยๆ เพื่อนเมารถ อย่าเดินนะ ดีๆ อ๋อ น้อย แกตึงเลย ไอ้เตงกลาง อย่าลักกลางอยู่เลยอ๋อ แวก อันมาบอกแล้วบุตรบา แล้วงั้นมาบอกบุตรบายอดยาจิต แม่ขวัญชีวิตของพี่ ว่าเธอนั้นมีความหมาย พี่จะปานารีและตอนนี้ตรวงไพร จวนสุดท้ายนวลน้อง ตัดมาที่จองไพร งอแยทีหนึ่งแล้วตัดว่าถึง งอนารือถึงปารา แยทีหนึ่งตัดว่าถึงหนองนาถึงปารา อายามตาอยู่ที่นี่ตามที่มา บุษบา ตอนนี้ก็ได้มาถึงนครของพี่แล้ว เอาแบบนี้ดีกว่านะ ให้บุษบารอพี่อยู่ตรงนี้ เดี๋ยวพี่จะเข้าไปรายงานให้เสด็จพ่อเสด็จแม่ได้รับทราบ แล้วอีกสักครู่พี่จะกลับมารับเธอ ที่นี่ที่ไหน ที่นี่คือนครของพี่นะ แล้วตรงนี้เป็นบ้านพักของพี่หนุยกับพี่เท่ง ครับ บ้านพักผม ก็มันจะได้นอนนานๆ นอนที เนี่ย โบพรรคพวกได้มาปึงกัน เวลาจะจ่ายเลยได้เด็กไม่ได้นอนนั่นก็พามานอนเนี่ย โบเราเป็น คืนนั้นหลวงบายพามาทิ้งแล้ว เราดำแต่น้อยเดียวกัน ดูแดงแปรบ อันพามาแต่นางนวล โอ้ เจ๋งไปสักพักเลย นอนเนียนคือเนียน ค่อยกูนอนนี่ เดี๋ยวจะจ่ายเปิดบังกะโลไอ้ กูกราดผีแต่ว่าเด็กนอนเปื้อนกันนั่น โอ้ กราดผี ผีคือหลอก โอ้ ผีเนี่ยเจ๋ง น่ากราดอีไทย น่ากราดเรือ ที่อันหลอกกูทิ้งแล้ว นะ กูหลบจากงานศพไปเอง หลบจากงานศพ หลบจากงานศพ พอมาถึงบ้านเบิดก็เบิด พอกูคว้า พอเอามือแถวคว้า เอามือแถวคว้า พอคว้าคว้าถึงอะเจ๋ง มึงว่า เฮ้ย ผีหลอก ไม่ปบเหล็กควาย พอปบเหล็กควายเสร็จ พอกูปลิดเหล็กควายแจ้งอะเจ๋ง มึงว่า เฮ้ย หลอกแล้ว ไม่จุดเทียน พอจุดเทียนเสร็จ ดับเครื่องนอน ดับเครื่องนอน พอตื่นขึ้นมาตึงมึงว่า เจ๋ง มึงว่า เฮ้ย หลอกแล้ว ไม่แจ้ง หลอกป่ะเดย ไม่จะได้หลอก ตกลงแจ้งเดี๋ยวก่อน หาเหมือนเปรต บุษบารอพี่อยู่ตรงนี้นะ ถ้าอย่างนั้น ขอให้เจ้าชายรีบไปแล้วรีบกลับ จ้ะ พี่ให้สัญญา อยู่หน้าวังก่อนนะน้อง แล้วบอกว่าอย่ามองไม้ อยู่หน้าวังก่อนนะน้องอย่ามองไม้ ตะวันบ่ายพี่จะกลับ น้องนามารับยาย บอกชนกแล้วชนนีของพี่ให้รู้เรื่อง ได้แต่งเครื่องเกียรติยศนั้นสดใส นำเมียพี่บุษบาน้องนาธุระใจ วันต่อไปปลายกว่า น้องนาจะเทิดทูน พี่ลูบหลังแล้วตรังคว้าก่อนจากน้อง บอกเนื้อทองเมียพี่ ว่ารักนี้มิสิ้นสูญ หันมาบอกหน้ายายใจอดูล อ้อนำเกล้ามูลขึ้นบังคม แล้วตอนนี้บรมวงศ์ แล้วนำเกล้ามูลขึ้นบังคม วันนี้บรมวงศ์ กลับมาแล้วหรือลูก เทพปกรณ์ ลูกกลับมาแล้วพระเจ้าค่ะ ลูกขอกราบทำความเคารพเสด็จพ่อ และขอกราบทำความเคารพเสด็จแม่ เทพปกรณ์ลูกรัก ลูกผอมไปเยอะ คงจะเหนื่อยสิลูก แม่มีอะไรหลายอย่างที่จะเล่าให้ลูกฟัง พักให้หายเหนื่อยก่อนลูกนะ พะยะค่ะเสด็จแม่ บังรถ แล้วตอนนี้มากลับบ้าน เมื่อถึงวังรถ ตอนนี้มากลับบ้าน ข้าตรัสจะทอดพระเนตร แล้วตอนนี้สังเกตนะ เห็นกว่าชายเก่ามาไกล แล้วตอนนี้กลับบ้าน จึงถามหาสองพี่ ว่าตอนนี้อยู่ที่ใด แล้วเท่งกับหนุ่ยยังรอท่า แล้วอยู่ที่หน้าวังพลาย เท่งกับหนุ่ยยังรอท่าอยู่ที่หน้าวังพลาย พร้อมชุดสายบุษบา ที่นำมาจากสาลาย คือผู้หญิงที่ร่วมห้องกับหนอไทย แม้หน้าใหญ่งามปัก แล้วเธอช่างน่ารักครั้น เทพคร ลูกบอกว่าลูกพาใครมานะ ลูกพาบุษบามาพระเจ้าค่ะ พาบุษบา บุษบานี่เป็นใคร บุษบาเป็นใครลูก บุษบาคือเมียของผมครับ ฮะ เมียของเธอ พระเจ้าค่ะ ไม่ได้ ไม่ได้ ลูกจะทำแบบนี้ไม่ได้อย่างเด็ดขาด ลูกรู้หรือเปล่าว่าพ่อได้ไปสู่ขอผู้หญิงคนหนึ่งให้กับเธอแล้ว นั่นก็คือคว้าหญิงข้าหลง ในการที่ลูกจะไม่แต่งงานหรือว่าผิดคำพูดนั้นไม่ได้ พ่อเป็นกษัตริย์ พ่อตรัสแล้วพ่อคืนคำไม่ได้ อย่าทำให้พ่อเสียชื่อ ลูกก็เช่นกันพระเจ้าค่ะ พ่อจะให้ลูกแต่งงานกับผู้หญิงที่ชื่อคว้าหญิงข้าหลงนั้นไม่ได้ ลูกบอกเขาตั้งแต่แรก ว่าลูกจะขอรักเขาเพียงคนเดียวเท่านั้น เสด็จพ่อ ขอให้เสด็จพ่อจงเห็นกับสัจจะลูกผู้ชาย ที่ลูกมีต่อเขา ลูกจะทรยศต่อความรักของเขาไม่ได้ ฮะ นี่หมายความว่า ลูกจะไม่ยอมแต่งงานกับคว้าหญิงข้าหลง พระเจ้าค่ะ ตาย ตาย เสียงเสด็จปิงกลับมาแล้ว อุ๊ย หล่อเหลือเกิน ขอชื่นใจหน่อย ออกไป อย่าเข้ามาใกล้นะ เสื้อผ้า การแต่งตัวสารรูป ลูกรับไม่ได้ เสด็จป๋อง ดูสิ ทำไมเสด็จปิงทำแบบนี้ ไม่เป็นไรลูก ยังไงยังไงเธอก็ได้แต่งอยู่วันยังค่ำ เสด็จพ่อก็ยังน่ารักเหมือนเดิม ถ้าอย่างนั้นเสด็จพ่อแต่งเองดีกว่า เล่นกันพ่อมันนะ แต่งกับ พ่อมันแต่ง อย่าสำนวน ไม่ใช่เวลามาแลกสำนวน เทพคร จะแต่งงานหรือไม่แต่ง ลูกไม่แต่งพระเจ้าค่ะ นอกจากบุษบาลูกรักใครไม่ได้พระเจ้าค่ะ ขอให้เสด็จพ่อเห็นใจลูกด้วย ดี ในเมื่อลูกปฏิเสธความหวังดีของพ่อ ได้เลย ทหาร ด้วยเกล้าทั้งหม่อมขอเดชะพระหัตถ์อย่างมีพลเกล้า มีเรื่องอันใดพระเจ้าค่ะ จับเทพครไปขัง ตราบใดที่ไม่รับปากว่าแต่งงานกับข้าหลง ไม่ต้องปล่อยออกมาให้เป็นอิสระ พระเจ้าค่ะ เชิญเจ้าชายพระเจ้าค่ะ อย่านะ ทหาร ไม่ได้พระเจ้าค่ะ คำสั่ง อย่า ทหาร อย่า เสด็จพ่อขังลูกทำไมอะ ทูลกระหม่อม อะไร ทูลกระหม่อมทำอะไรลงไป ฉันทำอะไร ที่ทูลกระหม่อมทำกับลูกแบบนี้ ทูลกระหม่อมทำได้ลงคอ ใช่ ฉันมันใจดำ ฉันทำในวันนี้คือฉันต้องการที่จะให้ลูกได้เห็นว่า นี่คือพ่อ ตลอดที่ฉันเป็นพ่อเขา อาหารชิ้นไหนที่มันเป็นพิษ ฉันไม่เคยป้อนใส่ปากลูก เสื้อผ้าตัวไหนที่มันเก่า ฉันไม่ยอมให้ลูกใส่ ทุกสิ่งทุกอย่างที่ฉันเห็นว่ามันเป็นภัยเป็นอันตรายต่อลูก ฉันพยายามกีดกันทุกวิถีทาง ไม่ให้เข้ามาใกล้ลูกฉัน แต่สิ่งที่ฉันมอบให้กลับถูกปฏิเสธอย่างสิ้นเชิง ใครไม่เข้าใจฉัน ก็ไม่ต้องเข้าใจอีกต่อไป ทูลกระหม่อม ขังเลย ขังไม่ต้องปล่อย ขังให้ตายในคุกไปเลย รำคาญชิบหาย ไอ้ปราบ เกล้าน้อยกระหม่อมขอเดชะ มีหนึ่งหนึ่งหนึ่งได้นะเจ้าค่ะ